ފިނިމައިޒާނަށް މަރުހަބާ. ފިނިމައިޒާނުގެ މި އެޕިސޯޑްގެ މައިގަނޑު ސްޕޮންސާއަކީ ބޮޑު ފެންޑާ އިވެންޓް ހޯލް. މާލޭގެ މައި މަގުތަކުން ފަސޭހައިން ވަދެވޭ ގޮތަށް ހިތްގައިމު މާހައުލެއްގަ ގާއިމްކޮށްފައިވާ ބޮޑު ފެންޑާ އިވެންޓް ހޯލްއަކީ ކޮންމެ ކަހަލަ ހަފްލާއެއް ބޭއްވުމަށްވެސް އެންމެ އެކަށޭނެ އިވެންޓް ހޯލް. މީ ކައިވެނި ހަފްލާތަކާ އުފަންދުވަހުގެ ޕާޓީތަކުގެ އިތުރުން ކޯޕަރޭޓް އެކި ހަރަކާތްތައް ބޭއްވުމަށްވެސް އެންމެ ފުރިހަމަ އެއްތަން. ހައްގުވެރިޔާ. ދޯނި ރަށަށް ލެފުމާއެކީ ދޯނީގަ ތިބި އެންމެން ފައިބަން ފެށިއޭ. މަރިޔަމް ވެސް އޭނާގެ އަތުގައި ތުއްތު ކުއްޖާ ގޮވައިގެން ދޯނިން ފޭބިއޭ. އެ ދޯނިން ދަތުރުކުރި އެންމެން ވެސް އޭނާޔާ ހަތަރުކަޅި ހަމަކުރަން ޖެހިލުންވެފަ ތިބި ކަހަލައޭ. މަރިޔަމް ފޭބުމުން ފަޅުވެރިއެއް އޭނާގެ ފޮށި ނަގާ ޖެޓީމަތީގަ ބަހައްޓާދިނޭ. އެމީހާ ޝުކުރު އަދާކުރުމުގެ ކުރިން އެނބުރިފައި ހިނގައިގަތޭ. އެއްވެސް މީހަކު އޭނާ ދިމާލަށް ބަލާލަން ވެސް ބޭނުމެއް ނުވިއޭ. މަރިޔަމް ފަރާތް ފަރާތް ހޯދާ ބަލަން ފެށިއޭ. އޭނާ ރަށަށް އަންނަ ވާހަކަ މަންމަމެން ކައިރީގަ ކުރީބާގަ ގުޅާފަ ބުންޏޭ. ނަމަވެސް، އޭނާ ހީކުރި ގޮތަށް ގޭ އެއްވެސް މީހެއް އޭނާ ބަލައެއް ނާދޭ. މަރިޔަމް މާލޭން ރަށަށް އައިތާ އެއްމަސް ވީއޭ. ރަށު އެންމެން މިހާރު ދައްކަނީ ކަމަނަގޯތީ މަރިޔަމް ރަށްމެދަށް ދަރިއަކު ހޯދި ވާހަކައޭ. އެކުށަށް ލިބެންޖެހޭ ހައްގު އަދަބު މަރިޔަމްއަށް ލިބިއްޖޭ. އެކަމުގެ ލަދާއި ހިތާމައިގަ މަރިޔަމްގެ ބައްޕަ އަދިވެސް އޭނާއަކާ އަނގައިނެއް ނުބުނޭ. އޭނާ ދިމާއަށް ބަލައެއް ނުލޭ. މަންމަ މިހާރު މަދުމަދުން އޭނާ ވާހަކަ ދައްކަން ފަށައިފިއޭ. އެކަމަކު އަދިވެސް މަންމަ ތުއްތު އަލްސަންގެ ގަޔަކު އަތެއް ނުލައޭ. ދުވާލުގެ ގިނަ ވަގުތު މަރިޔަމް ހޭދަ ކުރަނީ އަލްސަންއާއެކު ކޮޓަރީގައޭ. ބޭރަށް ނުކުންނާނެ ހިތްވަރެއް އޭނާގެ ގަޔަކު ނުހުރޭ. ރަށަށް އައިފަހުން އޭނާގެ ފޮށިން ހެދުންތައް ނަގާފަ އަލަމާރިއަށް ލާނެ ހިތްވަރުވެސް އޭނާގެ ކިބަޔަކު ނެތޭ. ނަމަވެސް، އެއްދުވަހު ހިތްވަރުކޮށްފަ ފޮށިން އެއްޗެހިތައް ނަގާ އެނދުމަތީގަ އަތުރަން ފެށިއޭ. ދަބަހުގެ ކުޑަޖީބުގައި ޕާސްޕޯޓް ފެނުނޭ. މަރިޔަމްގެ ހަނދާނަށް އައީ އެ ޕާސްޕޯޓް ހެއްދި ދުވަހޭ. ދުވަހަކުވެސް އަހަރެން ބުނާ ކަމަކަށް ނޫނެކޭ ނުބުނާން ވައުދުވޭ. މަރިޔަމްގެ ހަނދާނުގަ އޭނާ ބުނި ބަސްތައް ގުގުމައިގެން ދިޔައޭ. މަރިޔަމްއަށް ބޭއިޚްތިޔާރުގަ އަލްސަންއަށް ބަލާލެވުނޭ. ތުއްތު އަލްސަން އޮތީ އެނދުގަ ރީއްޗަށް ނިދާލާފައޭ. މަރިޔަމް އެދުވަހު އެވީ ވައުދުގެ ސަބަބުން އަސަރު ކުރީ ކިތައް މީހުންނަށް ހެއްޔޭ؟ އެންމެ ބޮޑު އަސަރެއް ދެން ކުރަން އޮތީވެސް އަލްސަންއަށްކަން ޔަގީނޭ. މަރިޔަމް ރަށަށް އައިތާ ދެމަސް ވީއޭ. މާލެން އައި ދޯނީގެ ކައްޕި އަތަށް ދީފަ ކޮންމެވެސް މީހަކު މަރިޔަމްއަށް އެއްޗެއް ފޮނުވިއޭ. ސިޓީ އުރައެކޭ. ބޭރުގަ ކާކު ފޮނުވި އެއްޗެއްކަން އެނގޭކަށް ނެތޭ. އޭގެ ތެރޭގަވާ ނޯޓެއްގަ އެއީ އަލްސަންއަށް ފޮނުވި އެއްޗެއްކަން ލިޔެފަ އޮތޭ. ސިޓީ އުރައިގެ ތެރޭގަ ދެން ހުރީ ލާރިއޭ. އަލްސަންގެ ކަންކަން ކުރަން ބޭނުންވާ ވަރަށްވުރެން އިތުރަށްވެސް ލާރި ހުއްޓޭ. އެ ސިޓީ އުރައިގެ ތެރެއިން ލާރި ނެގިތަން ބަލަން މަރިޔަމްގެ ބައްޕަ ދުރުގަ އިނޭ. އެ މަންޒަރު ފެނިފަ ނުރުހުން ފާޅުކުރާ ގޮތަށް ބޯހޫރާލާފަ ބައްޕަ ނުކުތީ ގެއިން ބޭރަށޭ. އަލްސަންގެ ކަންކަމުގަ ބޭނުންވާ ވަރަށް ލާރި އެއްފަރާތް ކުރުމަށްފަހު މަރިޔަމް އޭނާގެ މަންމައަށް ބާކީ ލާރި ހަވާލު ކުރިއޭ. މަންމަ އަތުގަ މީތި ފޮރުވާދީ، މަރިޔަމް އެދުނޭ. މަރިޔަމްގެ މަންމަގެ ލޮލުން ހޯސްލާފަ ކަރުނަ ފައިބައިގަތޭ. ތީ ކާކު ފޮނުވި އެއްޗެއް ދަރިފުޅާ؟ މަންމަ ސުވާލު ކުރިއޭ. މަރިޔަމް އެއްޗެކޭ ނުބުނެ އިސްޖަހާލައިގެން ހުއްޓޭ. އަޅެ މަގޭ ދަރިފުޅާ، ތީ ކީއްވެގެން ކުރި ކަމެއްތަ؟ އެ ސުވާލު ނުކޮށް މަންމައަށް ކެތެއް ނުވިއޭ. ނުވާނެތާއޭ. ލޯބިން ބަނޑުއަޅާ ވިހޭ ދަރިފުޅު ކިޔަވަން މާލެ ފޮނުވީމަ އެއީ ކޮންފަދަ ބޮނޑިއެއް ބޮއިގެން ހެއްޔޭ؟ އެކަމާ ލަދުން ރަށު މީހުންނާ ހަތަރުކަޅި ހަމަކުރަން މިއަދު ކަމަނާއަށް ވަނީ ނުކުޅެދިފައޭ. މަންމަގެ ލޮލުން އަޅާ ކަރުނަ ބަލަން ނުހުރެ މަރިޔަމް ހިނގައިގަތޭ. އޭގެ ފަހުން ކޮންމެ މަހަކު މާލެ ދާ ބޯޓުގެ ކައްޕި މެދުވެރިކޮށް ސިޓީ އުރައެއްގައި މަރިޔަމްއަށް ލާރި އާދޭ. ދުވަސްތައް ފާއިތުވަމުން ދިޔައީ ހަލުވި ދުވެއްޔެއްގައޭ. ތުއްތު އަލްސަންގެ އުމުރުން 7 އަހަރު ފުރިއްޖޭ. ކޮންމެ ދުވަހަކު ސްކޫލުން އަލްސަން އަންނަނީ ރޮމުން ރޮމުންނޭ. މަރިޔަމް އެއީ ކީއްވެގެންތޯ އަލްސަންއާ ސުވާލު ކުރާކަށް ނަހަދައޭ. އަލްސަން ވީގޮތް ކިޔާދޭކަށް ނަހަދައޭ. ނަމަވެސް އޭނާ އެރޮނީ ކިހިނެއްވެގެންކަން އެންމެންނަށްވެސް އިނގޭ. ސްކޫލްގަ އަލްސަންއާ ވާހަކަ ދައްކާ އެއްވެސް ކުއްޖަކު ނޫޅޭ. ކޮންމެ ކުއްޖެއްގެ މައިންބަފައިންވެސް ނަސޭހަތްތެރިވެފަ އޮންނަނީ އަލްސަންއާ ވާހަކަ ނުދެއްކުމަށޭ. އޭނާގެ ތުއްތު ސިކުނޑިއަށް އެހެން މީހުން އޭނާއަށް ތަފާތުކޮށް ހިތާކަން އެނގޭ. އެ ކީއްވެގެންކަން ކުޑަކޮށް އޭނާއަށް ނަގައިގަނެވޭ. ކޮބާ ކޮއްކޮގެ ބައްޕަ މަންމަ؟ މީ އަލްސަންގެ އަނގައިން އެންމެ ފުރަތަމަ ނުކުތް ސުވާލުތަކުގެ ތެރެއިން އެއް ސުވާލެއް. ދަރިފުޅު ބައްޕަ ވީ ތަނެއް މަންމަޔަކަށް ނޭނގެ. މަރިޔަމް އެދުވަހު އަލްސަން އޭނާގެ ގަޔާ ބޮނޑިކޮށްލަމުން ޖަވާބު ދިނޭ. އަހަރަކަށްފަހު އަހަރެއް ވޭތުވަމުން ދިޔައޭ. އެއްދުވަހު ރަށުތެރެ ހަލަބޮލި ކޮށްލައިފިއޭ. މާއެދުރުގޭ ބޭފުޅުން ޒަމާންތަކަކަށްފަހު ރަށަށް ޒިޔާރަތް ކުރަން އުޅޭ ވާހަކަ ދެކެވެން ފަށައިފިއެ. އެމީހުންގެ އިސްތިގްބާލުގަ ރާވާ ކަންތައް ކުރުމުގަ އެންމެ އިސްކޮށް އުޅުނީ މަރިޔަމްގެ މަންމައާ ބައްޕައެ. މާލޭގަ އެގޭ ބޭފުޅުންގެ ބެލުމުގެ ދަށުގަ މަރިޔަމް ހުރިއިރު، ކަންތައް ވީގޮތް އެއްވެސް ޝަކުވާއެއް އެމީހުންނާ ދޭތެރޭ މަރިޔަމްގެ މައިންބަފައިންގެ ހިތުގައެއް ނެތޭ. އޭގެ ބަދަލުގަ އެމީހުން ކަންބޮޑުވީ މަރިޔަމްގެ އަމަލުތަކުގެ ސަބަބުން މާއެދުރުގޭ ބޭފުޅުންނަށް ހުތުރު ނަމެއް އައިސްފާނެތީއޭ. މާއެދުރުގޭ ބޭފުޅުން ރަށަށް ވަޑައިގަތީ އެމީހުންގެ ބޮޑު ޔޮޓުގައޭ. އެމީހުން ރަށަށް ފޭބިތަން ބަލަން އަލްސަން ގޮވައިގެން ތަންކޮޅެއް ދުރުގަ މަރިޔަމް ހުއްޓޭ. އެ އާއިލާޔާއެކު 10 އަހަރު ހޭދަކުރި އާއިލާގެ މީހުން ފައިބަމުން ދިޔައިރު، ކުރީގެ ހަނދާންތައް އާވާން ފެށިއޭ. އެންމެ ފަހުން ފޭބީ އޭނާ ދެކިލުމަށް އިންތިޒާރުގަ ހުރި މީހާއޭ. އެތައް ޒަމާނެއްގެ އެންމެ ގާތް ރަޙްމަތްތެރިޔާއޭ. މާއެދުރުބޭގެ ކާފަ ދަރިކަނބަލުން އައިކާއޭ. އައިކާއާއެކީ އޭނާގެ ފިރިމީހާޔާ ކުޑަ ދަރިފުޅުވެސް ފޭބިއޭ. އައިކާގެ ލޮލުގަ ދުރުގަ ހުރި މަރިޔަމް އަޅައިގަތުމާއެކު އުފަލުން ފޮޅުނޭ. އަދި ދުވެފާ ކަހަލަ ގޮތަކަށް މަރިޔަމް ގާތަށް އައިސް ބައްދާލިއޭ. ހާދަ ދުވަހެއް ވެއްޖެ. އައިކާ އެހެން ބުނިއިރު އޭނާގެ ލޮލުން ކަރުނަ ފޭދެމުން ދިޔައޭ. އެހިނދު މަރިޔަމް ވެސް ލޯ ފޮހެލިއޭ. އައިކާގެ ފަސްބައިގަ ހިފާލައިގެން ހުރި ކުޑަ އަންހެން ކުއްޖާ ދިމާލަށް މަރިޔަމް ބަލާލާފަ ހީލިއޭ. މީ ކޮން ނަމެއް ކިޔާ ކުއްޖެއްތަ؟ މަރިޔަމް އެ ކުއްޖާ ލޯބިން ސުވާލު ކުރިއޭ. މަލަކް. މަޑުމަޑުން ޖަވާބު ދީފަ އެ ކުއްޖާ އޭނާގެ މަންމަގެ ފަސްބައިގަ މޫނު ފޮރުވިއޭ. އައިކާގެ ނަޒަރު ހުއްޓިފަ ހުރީ މަރިޔަމްގެ ކައިރީގަ ހުރި އަލްސަންއާ ދިމާލަށޭ. މީ އަލްސަން ދޯ؟ އޯގާތެރިކަމުން ފުރިގެންވާ ރާގަކަށް އައިކާ ބުންޏޭ. އަދި ގުދުވެލާފަ އަލްސަން ގައިގަ ބައްދާލިއޭ. އެއީ މަރިޔަމް ފިޔަވާ އެހެން މީހެއް އަލްސަން ގައިގަ އޯގާތެރިކަމާއެކު ބީހިލި ފުރަތަމަ ފަހަރޭ. އަލްސަންގެ ކުޑަ ހަށިގަނޑުން އުފަލުން ހީބިހި ނަގައިގެން ދިޔައޭ. މަންމާ، އައިކާ ދައްތަ ވައްތަރީ ޕްރިންސެސްއަކާ ދޯ؟ އަލްސަން އެރޭ މަރިޔަމް ކައިރީގަ އެހިއޭ. އޭނާގެ އަޑުގަ ވަނީ އުފަލޭ. އެ ސުވާލަށް މަރިޔަމް ހީލާފަ ބޯޖަހާލިއޭ. އާ، އައިކާ ދައްތަ ފުރަތަމަ ފެނުނު ދުވަހު މަންމަޔަށްވެސް ހީވި އެއީ ޕްރިންސެސްއެކޭ. މަރިޔަމް ކިޔައިދިނޭ. މަލަކް ކޮއްކޮ ލަކީ ދޯ؟ އައިކާ ދައްތަ ކަހަލަ ޕްރިންސެސް މަންމައެއް ލިބުނީމަ، އަލްސަން ހިޔާލީ ގޮތަކަށް ބުންޏޭ. އާ، މަރިޔަމް ހީލާފަ ބުންޏޭ. އައިކާ ދައްތަ ބުނި ދޯ މާދަމާ އެގެއަށް އަންނާށޭ؟ އަލްސަން ޔަގީން ކުރަން އެއްސެވެ. އެއީ އެރަށުގެ އެހެން ގެޔަކަށް ޒިޔާރަތް ކުރަން އަލްސަންއަށް ދައުވަތު ލިބުނު ފުރަތަމަ ފަހަރޭ. އެގެއަށް ދެވޭނީ އަވަހަށް ނިދާފަ އަވަހަށް ހޭލީމަ އިނގޭ. މަރިޔަމް ލޯބިން ހަނދާން ކޮށްދިނޭ. މަންމާ، އެގޭގަ އަސްލުވެސް ބޮޑު މަސްފެންގަނޑެއް އޮވޭތަ؟ އަލްސަން ޝޯހުން ފުރިފައިވާ ރާގަކަށް އަހާލިއޭ. މާދަމާ އެގެއަށް ދިޔައިމަ އެނގޭނެ ދަރިފުޅާ. މަރިޔަމް އަލްސަންގެ ނިއްކުރިއަށް ދޮނެއް ދީފަ ތެދުވެ ކޮޓަރީގެ ބޮކި ނިއްވާލިއޭ. ކުރިއަށް އައި މަސް ވެގެން ދިޔައީ އަލްސަންގެ ހަޔާތަށް އެންމެ އުފާވެރި ދުވަސްތަކަށޭ. އޭނާ ހެނދުނު ތެދުވާއިރު އައިކާ ދައްތަމެން ގެއިން ފޮނުވައިގެން އަލްސަން އެގެއަށް ގެންދަން މީހަކު ހުންނަނީ ގޭ ދޮރުމަތީގައޭ. ހަވީރު އެދެކުދިން ގޮވައިގެން މަރިޔަމްއާ އައިކާ ގޮނޑުދޮށަށް ގޮސް ބޮލި ހޮވައިގެން ފުޅިފުޅިއަށް އަޅަން އުޅެއޭ. އެދެމީހުން އުޅޭ ގޮތުން އަހަރެންނާ މަރީގެ ކުޑައިރުގެ ދުވަސްތައް ވަރަށް ހަނދާންވޭ ދޯ؟ އެއްދުވަހު އެކުދިން ކޮރާ ކުޅެން ތައްޔާރުވަމުން ދިޔަތަން ބަލަން އިނދެފަ އައިކާ ބުންޏޭ. މަރިޔަމް ވެސް ބޯޖަހާލާފަ ހިނިތުންވެލިއޭ. ރާއްޖެއިން ބޭރުގަ އުޅޭއިރު ގޮނޑުދޮށް ނުފެންނާތީ ފޫއްސެއް ނުވޭތަ؟ މަރިޔަމް އަހާލިއޭ. ނޫނޭ، މިހާރުވެސް ތިކަން ހިތަށް އަރާފަވެސް ފޫހިވޭ. އައިކާ ނިއްކުރީގަ އަތްއަޅާލާފަ ބުންޏޭ. އައިކާމެން މާލެ ދާ ދުވަސް ކައިރިވާން ފެށުމުން މަރިޔަމްގެ ހިތުގަ ޖެހެން ފެށިއޭ. އައިކާ ފެނިފަ ގެއްލޭތީ ދެރަވިއޭ. އަލްސަންއަށްވެސް އެމީހުންނާ ވަކިވާ ދުވަސް ކައިރިވާކަން އެނގޭތީ އުނދަގޫވެގެން އުޅޭކަން އިހުސާސްވިއޭ. މަންމާ، އައިކާ ދައްތަ ބުނި މިރޭ ކޮއްކޮ އެގެއަށް ނިދަން އަންނާށޭ. އަލްސަން އެއްދުވަހު ބުންޏޭ. މަންމަ ވިސްނާނަން، މަރިޔަމް ބުންޏޭ. އަދި ދުވަހަކުވެސް އޭނާ ދުރުގަ އަލްސަން އެންމެ ރެއެއްވެސް ހޭދައެއް ނުކުރޭ. އެރޭ އަލްސަން އައިކާމެންގެއަށް ލާފަ މަރިޔަމް ބޭނުންވީ މަޑުނުކޮށް ދާށޭ. ހިތުގަ ޖެހިފައިވާލެއް ބޮޑުކަމުން އެކަނިވާށޭ. އޭނާ ދާން އުޅެނިކޮށް އައިކާ އޭނާ މަޑުކުރުވިއޭ. އިހަށް މަޑުކޮށްލަބަލަ. ހިނގާބަލަ ކުޑަ ވާހަކައެއް ދައްކާލަން. އައިކާ ބުންޏޭ. އެދެމީހުން ނިކުތީ އެގޭ ގޯތިތެރޭގަ ހުރި ޖޯއްޔަކަށޭ. މަރީ، އަލްސަންއާ ދޭތެރޭ އަހަރެން ވަރަށް ވިސްނަން. ޖޯލީގަ ހަމަޖެހިލާފަ އައިކާ ބުންޏޭ. އަހަރެން މި ވިސްނަނީ އަހަރެންނާ އެކުގަ އަލްސަން ގެންދަން. މަރިޔަމް އެއްޗެކޭ ނުބުނަމުން އައިކާ ވާހަކައިގެން ކުރިއަށް ދިޔައޭ. އައިކާ މި ވާހަކަ ދައްކަން އުޅޭތާ ދުވަސްކޮޅެއް ވެއްޖެކަން މަރިޔަމްއަށް އެނގޭ. އަހަންނަށް އަލްސަންއަށް މިއަށްވުރެ މާ ރަނގަޅު ދިރިއުޅުމެއް ހޯދާ ދެވޭނެ ދޯ؟ މާ ރަނގަޅު ތައުލީމެއްވެސް ދެވޭނެ. އޭނާ އެކުގަ ކުޅޭނެ ކޮއްކޮއެއްވެސް ލިބޭނެ. އައިކާ ވާހަކަޔާގެން ކުރިއަށް ދިޔައެ. އައިކާ، ކީކޭ ކިޔަން ތިއުޅެނީ؟ އިރުގަނޑަކު މަޑުން އޮވެފާ މަރިޔަމް އަހާލިއެ. މިބުނީ އަހަންނަށް އަލްސަން ދޭށޭ. އަހަރެންގެ އާއިލާގެ ބަޔަކަށް އޭނާ ހަދައިގެން އޭނާއަށް ހައްގުވާ ލޯތްބާ އަޅާލުން ދޭން ފުރުސަތު ދޭށޭ. އައިކާ ސާބިތު ކަމާއެކު އޭނާގެ ހިތުގައި އިން އެދުން ފާޅުކުރިއެ. މަރިޔަމް ބޯ ހޫރާލިއެ. އެތަން ފެނިފާ އައިކާ ދެލޯ ބޮޑުކޮށްލިއެ. ކީއްވެ ތި ބޯ ހޫރުވަނީ؟ އައިކާ ނުރުހުންވެފާ އެހިއެ. މިބުނީ ތީ ވާނެ ކަމެއް ނޫނޭ. މަރިޔަމް މަޑުމަޑުން ޖަވާބު ދިނޭ. މަރީ، މަށަށް އެނގޭ މަރީ އަލްސަން ދެކެ ވަރަށް ލޯބިވާކަން. އެކަމް ލޯބިން އެކަންޏެއް ނުފުދޭނެ ދޯ؟ އަލްސަން އައިސް އަހަންނަށް ކިޔައިދިން ވާހަކަތަކުން އަހަރެންގެ ހިތް ފަޅައިގެން ދިޔަ. މިރަށު މީހުން އޭނާއަށް ކަންކުރާ ގޮތް ހާދަ ގޯހޭ. އައިކާ ހިތުގަ ޖެހިފާ ބުންޏޭ. އެކަމަކު އޭނާއަށް މަންމައެއްގެ ލޯބި އުންޏެއް ނުވޭނު. މަރިޔަމް ބުންޏޭ. މަރީ ވިސްނާލަބަލަ. އަލްސަންއަށް އަހަރެންނަށް ދެވޭނެހާ އެއްޗެހި. އަލްސަންއަށް ހެޔޮއެދެންޏާ މި ހުރިހާ ކަމަކާ މަރީ ވިސްނާނެ ދޯ؟ އައިކާގެ ލޮލަށް ކަރުނަ ޖަމާވިތަން މަރިޔަމްއަށް ފެނުނޭ. ނޫނެކޭ، މިބުނީ ތި ހުރިހާ ކަމަކަށް ވިސްނާފައޭ. މަރިޔަމް ހަރުދަނާ ކަމާއެކު ބުންޏޭ. މަރީ ދުވަހަކުވެސް އަހަރެން ބުނާ ކަމަކަށް ނޫނެކޭ ނުބުނާން ވައުދުވީ ހަނދާނެއް ނެތްތަ؟ އައިކާގެ އަޑު ނުކުތީ ކުރަކިވެގެންނޭ. އެވަގުތު މަރީގެ މުޅި ހަށިގަނޑުގަ ރާޅުބާންޏެއް ދާރުވާން ފެށިއޭ. އެ ވައުދު އޭނާ ހަނދާން ވަރަށް ރަނގަޅަށް އެބަހުއްޓޭ. އޭނާގެ ގާތަށް ރުޅިއައޭ. އައިކާއަށް ވީ ވައުދު ހަނދާން އެބަހުރި. ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި. އެ ވައުދުގެ ސަބަބުން އަހަންނަށް އުފުލަން މަޖުބޫރުވި ވޭންވެސް ހަނދާން އެބަހުރި. އަހަރެން ނުކުރާ ކުށެއްގެ އަދަބު އެންމެން ކުރިމަތީގަ އުފުލަން ޖެހުނު ހަނދާންވެސް އެބަހުރި. އެ ވައުދުގެ ސަބަބުން އުފުލަން ޖެހުނު އެންމެ ބޮޑު ވޭނަކީ އަހަރެން ނުވިހާ ދަރިއެއްގެ ވޭން. އައިކާއަށް ކުޑަ ދުވަސްކޮޅަކަށް ތި އަޑު އިވުނު ވޭނަކީ އަހަރެން ކޮންމެ ދުވަހަކު އަޑުއަހަމުން އަންނަ ވޭން. މަރިޔަމްގެ އަޑު ބާރުވިއޭ. އައިކާ އެއްވެސް އެއްޗެކޭ ނުބުނެ މަޑުމަޑުން އިނޭ. އައިކާ ހަނދާން ނައްތާ ނުލައްޗޭ. އަލްސަންގެ އުފަން ފޯމުގަ އޭނާގެ މަންމަ ކަމަށް އަހަރެން ނަންޖެހި ވަގުތުން ފެށިގެން، އަހަރެން އައިކާއަށް ވީ ވައުދަށްވުރެ ބޮޑު ވައުދެއް އަހަރެންނަށް ވެވިއްޖެ. އެއީ ދުވަހަކުވެސް އަލްސަންގެ އަސްލު މަންމަ ކަންތައް ކުރި ގޮތަށް އޭނާއާމެދު އަހަރެން ކަންތަކެއް ނުކުރާނަމޭ. ދުނިޔޭގެ ލަދަށް އޭނާއަށް ހައްގު ލޯބި އުނިކުރާ މީހަކަށް އަހަރެން ނުވާނަމޭ. އަލްސަންގެ ހަޔާތުގަ އޭނާއަށް އެންމެ ގޯސްކޮށް ކަންތައް ކުރި މީހާއަކީ ތި އައިކާ. އޭނާގެ އުފަން މަންމަ. ދުނިޔޭގެ ލަދުގަ ނުބެދެން އެހެން މީހެއްގެ ބޮލުގަ އެ ތުއްތު ދަރިފުޅު އެޅުވި މީހާއަކީ ތި އައިކާ. އެކަންތައް ދުވަހަކުވެސް ހަނދާން ނައްތާ ނުލާތި. މަރިޔަމް ހަރުކަށި ރާގަކަށް ބުންޏޭ. އެވަގުތު ގޯތި ތެރެއަށް އަލްސަން ނުކުތޭ. އޭނާއަށް ހުރީ ރޮވިފައޭ. މަރިޔަމް ފެނުމުން ދުވެފަ އައިސް މަރިޔަމް ގައިގަ އޮޅުލައިގަތޭ. މަންމާ، ހިނގާ ގެޔަށް ދާން. ކޮއްކޮއަށް ބިރުވެރި ހުވަފެނެއް ވެސް ފެނިއްޖެ. އަލްސަން ތުއްތު އަޑަކުން ބުންޏޭ. ހިނގާ ދާން. މަރިޔަމް ތެދުވެފަ އަލްސަން އުރާލިއޭ. އައިކާ ވެސް އޭނާއެކު ތެދުވިއޭ. މި ނިންމުމުގެ ސަބަބުން އައިކާ ހިތްހަމަ ނުޖެހިގެން މިހާރު ފޮނުވަމުން ތިގެންދާ ލާރި ނުފޮނުވިޔަސް އެންމެ ރަނގަޅު. މަރިޔަމް އެގެއިން ނުކުމެފަ މަޑުމަޑުން ބުންޏޭ. ނޫން މަރިޔަމް، އަހަރެން އެކަންތައް ކުރިޔަދީ. އެންމެ ކުޑަމިނުން އެ ހައްގު އަހަރެން އަތުން ނަގައި ނުލާތި ޕްލީޒް. އައިކާ އެހެން ބުނިއިރު އޭނާގެ ލޮލުން ކަރުނަ ފައިބަމުން ދިޔައޭ. އޭނާ މަރިޔަމް ކޮނޑުމަތީގަ ބޯއަޅާލައިގެން ނިދާފަ އޮތް އަލްސަންގެ ބޮލުގަ މަޑުމަޑުން ފިރުމާލިއޭ. އޭނާގެ ބަނޑުން ވިހޭ ނަމަވެސް، މިއަދު އެ ދަރިފުޅުގެ މައްޗަށް އޭނާގެ ހައްގެއް ނެތްކަން އޭނާއަށް ގަބޫލުކުރަން މަޖުބޫރުވިއޭ. މަރިޔަމް ތުއްތު އަލްސަން ގޮވައިގެން އަނދިރިމަގުގަ ހިނގާފަ ގެޔަށް ދިޔަ މަންޒަރު ބަލަން އައިކާ ހުއްޓޭ. އެ ސަބަބަށްޓަކާ އޭނާގެ ހަޔާތަށް ވެރިވެފައިވާ އަނދިރިކަން ދުވަހަކުވެސް ފިލައިގެން ނުދާނެކަން އައިކާއަށް ވިސްނުނޭ.